আঁর শুভাকাঙ্ক্ষী সব সময় হয়, হদে অনে হার্টর ওষুধ আঁরার চট্টগ্রামর। আসলে ইয়ান আঁই হতটুকু ন জানি, কিন্তু হাসিলে নাকি অনর পরিপূর্ণ শরীর ভালো থাকে। 250 আর 250, 250 প্লাস 250 সমান 4100। কেনগরি অইবো? আঁরা এহন মালয়েশিয়া যাইরগই, দেশত যারা আছন, আঁরার লাক্কা দোয়া গরিবান। যাইরগই, মালয়েশিয়া যাইরগই, অনরা দোয়া গইজ্জন, দেশত আছন তো ইতারা। দাঁত বাডন গইত্তাম নে। ড বন্ধু ডাইকা ডা, ড বন্ধু ড, ড, ড। আঁরা ইয়া ভোট লইয়ি, দালালে ঘাঁডত ভোট আনি থিয়া গরাইজ্জে। তুঁই যদি হিসাব ন বুঝো, আঁই তোঁয়ার হিসাব বুঝাই দিবার লাই রাজি আছি। তুই আঁরে এনগরি চুরর নাঙ্গা ধইজ্জস। দেখি, টিয়া ন দিলে ন ধইজ্জুম না, আঁই যে হদিন। হ্যাঁ? মাশাআল্লাহ। কি সুন্দর মুলা। অনর ভিডিও তো অনেক দিন ধরি অনেকে অপেক্ষায় আছিল। অহন নতুন ভাবে বেগ্গুনে ভিডিও দিবান কিনা? ধন্যবাদ। আসলে আঁই দে হাসির খোরাক, পুরা চট্টগ্রামবাসী বেগ্গুনরে আঁই সালাম জানাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যারা আঁর শুভাকাঙ্ক্ষী আছে, তারারে আঁই ইনশাআল্লাহ সব সময় বিনোদন দিবাল্লা চাই এবং যারা বিনোদন প্রেমী, যারা হাসির খোরাক লইবাল্লা চায়, আঁই তারারে সব সময় চাই দে বিনোদন দিবাল্লাই। পাশাপাশি আগে অসুস্থ ছিলাম, ইনশাআল্লাহ আল্লাহর রহমতে আঁর শুভাকাঙ্ক্ষী যারা আছে, আঁর ফলোয়ার যারা আছে, তারার দোয়ায় আল্লাহর রহমতে এখন ভালো আছি। ইনশাআল্লাহ, দুই একদিন পরে ইনশাআল্লাহ কন্টেন্ট নিয়মিত ইনশাআল্লাহ আপলোড অইবো। বেগ্গুনে চাইবান, মজা গরিবান, খুশি গরিবান এবং পাশে থাকিবান সব সময়। আঁই এই কামনা গরি। আচ্ছা, আরেকটা বিষয় জানি যে আসলে আপনারা, তিনি শুধু হাসির খোরাকও না, তিনি আসলে একজন মানবতার ফেরিওয়ালা। যাদের জিনিস বা মূল্যবান জিনিস হারিয়ে ফেলেন, কক্সবাজারের সবচেয়ে জনপ্রিয়, সারা বাংলাদেশ ব্যাপী যে আলোড়ন সৃষ্টি করেছে আলাদিনের চেরাগ, সে আলাদিনের চেরাগ তিনি একজন মেম্বার এবং তিনি মানুষের হারানো জিনিসগুলো অনেক অক্লান্ত পরিশ্রম, দিন রাত পরিশ্রম করে দেশ অনেক জায়গায় গিয়ে মানুষের হারানো সেই জিনিসগুলো উদ্ধার করে থাকেন। অনর যে এই জগৎটা কন্টেন্ট ক্রিয়েশনের পাশাপাশি অন্য আরেকখান জগৎ যেখানে আসলে মানুষর লগে হাজ করেন, এই জিনিসটা আসলে কেন লাগে? না, আসলে যিয়ান আঁরা মানবতার হাজ গরি, ইয়ান গরি দে একমাত্র আল্লাহরে খুশি গরিবাল্লা, বন্দারে নয়। আসলে এই মানবতার হাজত যে এত খুশি লাগে, ইয়ান আঁর চেয়ে বেশি খুশি আল্লাহত্তু লাগে। যার হারন আঁরা বিনা স্বার্থে বিনামূল্যে সব সময় চাই দে যে হনো অসহায় মাইনষর পাশে দাঁড়াইবাল্লা। ইয়ান আঁই যতদিন পর্যন্ত আল্লাহ আঁরে এই দুনিয়াত হায়াত দিবো, এতদিন পর্যন্ত আঁই ইনশাআল্লাহ মানবতার হাজ গরি যাইয়ুম বেগ্গুনর লাই। এই আশা গরি আল্লাহর কাছে। হ্যাঁ, আঁরার দিক্কান ফুয়াইন বা অনেকে আসে আসলে কন্টেন্ট জগতে আছে, অনর দিক্কান অনেকে হইতে চায়। যারা করতে চায় আসলে তারা তো কি কি পথ অবলম্বন করা, তারা কি করলে অনর দিক্কান আই পারে? না, আসলে যারা কন্টেন্ট ক্রিয়েটর আছে, আঁরা চট্টগ্রামর আসলে হাসির ভিডিও, সব সময় একখান আছে দে অনর অভিনয়র উপরে এক্সপিরিয়েন্স থাকন, মানে আঁই ন হাসিম, কিন্তু আঁর দর্শক যারা আছে, তারাই হাসিবো। এইভাবে যদি গরিলে যারা এই আঁরার কক্সবাজার এবং চট্টগ্রাম, এই আঁর চট্টগ্রাম বিভাগত যারা কন্টেন্ট ক্রিয়েটর আছে, তারার উদ্দেশ্যে হইয়ুম, ইতারা হামাক্কা এক্সপিরিয়েন্স গরিবো, সব সময় মানুষরে হাসাইবাল্লা। আসলে মানুষরে যদি আঁই একখান মনে গরি, আঁর শুভাকাঙ্ক্ষী সব সময় হয়, হদে অনে হার্টর ওষুধ আঁরার চট্টগ্রামর। আসলে ইয়ান আঁই হতটুকু ন জানি, কিন্তু হাসলে নাকি অনর পরিপূর্ণ শরীর ভালো থাকে, ইয়ান নাকি ডাক্তারও হয়। আচ্ছা, আচ্ছা। আচ্ছা, আরেকটা বিষয় আসলে কক্সবাজার কিন্তু অনেক ভাইরাল মানুষ আছে, বিশেষ করে জগদীশ বড়ুয়া কিন্তু সে পাঁচ ওয়ার্ড বিখ্যাত। আসলে অনর হনো লাগে পাঁচ ওয়ার্ড বা নির্দিষ্ট কোনো উক্তি আছে কিনা, যে জিনিস অনর সবচেয়ে বেশি ভাইরাল হয়, ডায়লগ আছে কিনা? আছে, আছে দে অনর, প্রতি ভাইরাল অইয়ে দে অনর 250 আর 250, 250 প্লাস 250 সমান 4100। কেনগরি অইবো? ইয়ান অনরে হাতা হলম লইয়েরে বুঝা ফরিবো, যার হারনে এহন আর এই, এডে হনো হাতা হলম নাই। ইয়ান আরেকবার ইনশাআল্লাহ বুঝাই দিম, আর কন্টেন্ট যারা চাইবো, তারা ভিডিওগান পাইবো কন্টেন্টর মাধ্যমে। 250 প্লাস 250 সমান 4100। ইয়ান কেন অইবো আগামী পরের ভিডিও অবশ্যই নাসির ভাইর পেজে আপনারা চোখ রাখিবেন, ইনশাআল্লাহ অবশ্যই পাইবেন। আজকের মতো এতটুকু। ধন্যবাদ সবাইকে আমাদের সঙ্গে থাকার জন্য। এতক্ষণ আমি ছিলাম আপনাদের মাঝে আমাদের কক্সবাজারের প্রিয় জনপ্রিয় সেই কন্টেন্ট ক্রিয়েটর নাসির ভাইয়ের সাথে। আমি ছিলাম সাইদুল করিম আফনান, কক্সবাজার কণ্ঠস্বর।